హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. వెల్కమ్ టు మై ఛానల్. చాలామందికి ఈ విషయం తెలిసే ఉంటుంది, కానీ నేను ఇప్పుడు తెలియని వాళ్ళ గురించి చెప్తున్నాను అనమాట. దయచేసి ఈ వీడియో చివరి వరకు చూడండి. చాలామందికి ఫుల్లీ ఆటోమేటిక్ వాషింగ్ మిషన్స్ అయితే యూజ్ చేసేటప్పుడు కొంచెం డౌట్స్ అనేవి ఉంటాయి. ఆ డౌట్స్ ఇప్పుడు నేను కొంచెం క్లారిటీగా చెప్దాం అనుకుంటున్నాను. ఫస్ట్ ఆఫ్ ఆల్, పవర్ ఆన్ చేసిన తర్వాత ఈ డ్రమ్ అనేది ఎలా ఉంటుందన్నమాట. చాలా అంటే నేను తెలియని వాళ్ళ గురించి చెప్తున్నాను. స్టార్టింగ్ బేసిక్స్ కూడా చెప్తాను అనమాట ఈ వీడియోలో. డ్రమ్లో మీ దగ్గర ఉన్న క్లాత్స్ అన్నీ వేసేయండి. ఇప్పుడు ఇది 7.5 kgs వాషింగ్ మిషన్ అనమాట. ఇది 7.5 kg వాషింగ్ మిషన్లో ఒక 10 జతల కంటే ఎక్కువ వేయకూడదు. ఒకవేళ ఎక్కువ వేసినా అది రన్ అవుతుంది, కానీ మురికి అనేది పోదనమాట. మీరు ఒక 10 జతల వరకు వేసారంటే కొంచెం తొందరగా మురికి అనేది పోవడానికి వీలు ఉంటుంది. సో ఈ విధంగా బట్టలన్నీ వేసేసాం. నేను ఓన్లీ 2 జతలు మాత్రమే వేసాను. 2 జతలు కూడా మీకు చూపించడం కోసమే వేసాను అనమాట. 2 జతలు బట్టలు వేసేసిన తర్వాత క్లోజ్ చేసేసి ఇక్కడ చూడొచ్చు మీరు ప్రోగ్రామ్స్ అనేవి ఉంటాయి అన్నమాట. P1 అంటే నార్మల్ డైలీ వేసుకునే బట్టలు అయితేనేంటి, చిన్న చిన్నవి అన్నీ కూడా నార్మల్లోకి వస్తాయి. 2లో హెవీ వస్తాయి అన్నమాట. అంటే ఇప్పుడు మీరు వేసుకునే స్వెటర్లు కానీ, ఇప్పుడు చలికాలం వస్తుంది, చలికాలంలో వేసుకునే స్వెటర్లు ఉంటాయి చూడండి, బాగా హెవీగా ఉంటాయి చూడండి, అవి. ఇంకా డెలికేట్స్, వైట్ క్లాత్స్, స్టెయిన్ వాష్, ఈకో వాష్, ఇలా చాలా రకాలు ఉంటాయి అన్నమాట. మీరు ఇది ఎలా సెట్ చేసుకోవాలంటే ఇక్కడ ప్రోగ్రామ్ అని ఉంది చూడండి. P1 అంటే ప్రోగ్రాంలో ఉన్నట్టు ఇక్కడ చూపిస్తుంది. ఈ P1, ఇక్కడ P1. ఇక్కడ ప్రోగ్రాంలో నొక్కితే ఇక్కడ డిస్ప్లే మీద P2 వస్తుంది, అంటే ప్రోగ్రామ్ 2. అప్పుడు ఇక్కడ చూసుకోవచ్చు మీరు, ప్రోగ్రామ్ 2 హెవీలో ఉందన్నమాట. ఇప్పుడు ఇది హెవీలో ఉంది. అలాగే మీరు ఇలా ఇవన్నీ కాకుండా ఓన్లీ మీరు ఉతికేసిన బట్టలు కొంతమంది ఇందులో డ్రై చేసుకోవడానికి వేస్తూ ఉంటారనమాట వాషింగ్ మిషన్లో. అప్పుడు ఏం చేయాలంటే ఇక్కడ చూడండి P10లో డ్రై అని ఉంది. అక్కడ ఏం చేయాలి, మీరు నొక్కి P10లో పెట్టుకోవాలన్నమాట. ప్రోగ్రామ్ P10లో పెట్టుకుని ఇక్కడ స్టార్ట్ అని చూడండి, ఈ స్టార్ట్ అనే బటన్ నొక్కితే ఓన్లీ డ్రై అవుతుందండి. మీరు ఉతికేసిన బట్టలు ఇందులో వేస్తారు కదా, అవి ఓన్లీ డ్రై మాత్రమే అవుతాయి. అలా కాకుండా మీరు ఓన్లీ బట్టలు ఉతకాలనుకోండి, ఉతికేసిన తర్వాత బయట ఎండలో ఎండబెట్టుకుంటారంటే ఇది P11 వాషింగ్ ఓన్లీ. వాష్ ఓన్లీ అంటే మీకు ఓన్లీ బట్టలు ఒకటే ఉతుకుతుంది. ఇది ఎలాంటి నానబెట్టడం కానీ ఎలాంటిగా డ్రై చేయడం కానీ జరగదన్నమాట. నేను వేసిన నార్మలే కాబట్టి నేను P1లో పెట్టేసుకుంటున్నాను. ప్రోగ్రామ్ 1 నార్మల్. అలాగే ఇక్కడ చూసుకున్నట్లయితే ఈ చైల్డ్ లాక్ అనేది చిన్నపిల్లలు అలర్ట్ చేస్తున్నప్పుడు, లేదంటే చిన్నపిల్లలు ఏది పడితే అది నొక్కేస్తూ ఉంటారు కదా, అప్పుడు ఇది నొక్కున్నారంటే పిల్లలు ఏ నొక్కినా కూడా పని చేయవన్నమాట. ఓన్లీ ఈ ఒక్క బటనే పని చేస్తుంది. నెక్స్ట్ ఇక్కడ వాటర్ తక్కువ కావాలా ఎక్కువ కావాలన్నది సెట్ చేసుకోవచ్చు. మరి హైలో పెట్టాను నేను. 2 జతలే కాబట్టి ఆటోలో పెట్టుకుంటాను. చాలా తక్కువ నీళ్ళు అనేది తీసుకుంటుంది. ఇక్కడ డిలే అంటే మీకు ఎక్కువసేపు దానికి మురికి ఎక్కువ ఉన్నాయనుకోండి బట్టలకి, ఈ డిలే అన్నది మీరు నొక్కారనుకో, డిలే అన్నది నొక్కితే 3 గంటలు చూడండి, 3 అవర్స్. అంటే ఎక్కువసేపు బట్టలు నానుతూ ఉంటాయి అన్నమాట. ఇలాగా చూడండి, మీరు ఎంత కావాలంటే ఎన్ని గంటలు కావాలంటే అన్ని గంటలు పెట్టుకోవచ్చు. నేను వేసింది 2 జతలు కాబట్టి నాకు ఇది అవసరం లేదు యాక్చువల్లీ. ఇప్పుడు మీకు చాలామందికి ఉప్పు నీళ్ళు ఉంటాయి. ఉప్పు వాటర్ అంటే సముద్రం దగ్గరలో ఉన్న వాళ్ళకి కావచ్చు, లేదంటే నదుల దగ్గరలో ఉన్న వాళ్ళకి కావచ్చు, ఎక్కువగా నీరు ఉప్పుగా ఉంటుందన్నమాట. వాళ్ళకి భూమిలో నుంచి వచ్చే నీళ్ళు వాషింగ్ మిషన్లోకి వెళ్ళి ఉప్పుగా ఉంటాయి. ఆ ఉప్పు నీళ్ళు వచ్చినప్పుడు వాళ్ళు ఏం చేయాలి, ఈ హార్డ్ వాటర్ అనేది ప్రెస్ చేసుకోవాలి. ఈ హార్డ్ వాటర్ అనేది ప్రెస్ చేస్తే ఉప్పు నీళ్ళుతో బట్టలు ఉతుకున్నా కూడా వాషింగ్ మిషన్కి ఎలాంటి డ్యామేజ్ అనేది జరగదనమాట. నెక్స్ట్ వచ్చేసి ఎక్స్ప్రెస్ వాష్. ఈ ఎక్స్ప్రెస్ వాష్ ఏంటంటే, ఇప్పుడు సపోజ్ మీరు ఒక 10 జతలు వేస్తారు, 10 జతలకి కనీసం ఒక 50 నిమిషాలు చూపిస్తుంది. ఆ 50 నిమిషాలు చూపించేది ఇక్కడ మీరు ఎక్స్ప్రెస్ వాష్ నొక్కారంటే కేవలం 30 మినిట్స్లోనే వాష్ అయిపోతుంది. అంటే రన్నింగ్ ఎక్కువ తిరుగుతుందంటే ఎక్కువసేపు రన్నింగ్ ఏం తిరగదు, బట్టలు నానబెడుతుంది కదా, ఇందులో బట్టలు నానతాయి కదా, అలా బట్టలు నానినప్పుడు తక్కువసేపు నానతాయి అన్నమాట. ఓకే ఫ్రెండ్స్, అర్థమైంది కదా.
ఈ ఎక్స్ప్రెస్ వాష్ అనేది నొక్కకుంటే మీకు హాఫ్ అన్ అవర్ టైం అయితే ఖచ్చితంగా సేవ్ అవుతుంది, ప్లస్ కరెంట్ బిల్ కూడా సేవ్ అవుతుంది. నేనైతే ఎప్పుడు కూడా ఎక్స్ప్రెస్ వాష్లో పెట్టే క్లాత్స్ అయితే వేయడం జరుగుతుంది. ఇక్కడ చూడొచ్చు, మీకు వాటర్ పైన ట్యాంక్లోకి వాటర్ అయిపోతే ఇందులోకి వాటర్ తీసుకోలేకపోతే ఇక్కడ రెడ్ సింబల్ అనేది వస్తుంది. ఈ రెడ్ సింబల్ ఎప్పుడైతే వచ్చిందో ఒకసారి వాటర్ చెక్ చేసుకోమని అర్థం అనమాట. ఇక్కడ వాష్ అనేది డ్రమ్ తిరగకపోతే వాష్ అనేది రెడ్ కలర్ సింబల్ వస్తుంది. నెక్స్ట్ ఇక్కడ చూడండి, వోల్టేజ్ ఫంక్షన్ అని చూడండి. అది ఎందుకంటే రెడ్ కలర్ సింబల్ ఈ పేరు కిందే వస్తుంది. అప్పుడు మీ వోల్టేజ్ లో అవుతుంది కదా, అలా పెరగటం లేదంటే తగ్గటం జరుగుతుంది కదా మీ వోల్టేజ్ అనేది. అప్పుడు ఇక్కడ రెడ్ సింబల్ వస్తుంది. అప్పుడు మీ వాషింగ్ మిషన్ అయితే పవర్ ఆఫ్ చేసేయాలి, లేదంటే మీకు సెన్సార్స్ పోతూ ఉంటాయి అన్నమాట. ఇప్పుడు చాలామంది చేసే మేజర్ మిస్టేక్ ఏంటంటే బట్టలు లోపల తిరుగుతూనే ఉంటాయి. బట్టలు అలాగా రన్ అవుతున్నప్పుడే, వాషింగ్ మిషన్ రన్ అవుతున్నప్పుడే ఇలా ఎత్తి చూసేస్తారు. ఇలా ఎత్తి చూసేసినప్పుడు ఏం జరుగుతుందంటే ఆటోమేటిక్గా లేపేస్తారు. ఇక్కడ ఫ్యూజ్ నొక్కరు, స్టార్ట్ నొక్కకుండానే ఇలా లేపేస్తారు. అలా లేపకూడదండి. అలా లేపారంటే ఆటోమేటిక్ సెన్సార్స్ అనేవి పోతాయి. అలా ఆటోమేటిక్ సెన్సార్స్ పోకుండా ఉండాలంటే మీ వాషింగ్ మిషన్ రన్నింగ్లో ఉన్నప్పుడు, అదే బట్టలు లోపల వాష్ అవుతున్నప్పుడు ఫ్యూజ్ అంటే ఆగమని మీకు తెలుసు కదా, స్టార్ట్ ఫ్యూజ్ అని ఉంటుంది. అందులో మీరు ఫ్యూజ్ నొక్కుని ఇప్పుడు ఓపెన్ చేస్తారు. ఇంకొక మేజర్గా ఉండే, చాలామందికి ఎక్కువ ఉండే డౌట్ ఏంటంటే ఇందులో డిటర్జెంట్ వాడాలా, లిక్విడ్ వాడాలా ఆటోమేటిక్లో. ఫుల్లీ ఆటోమేటిక్లో ఎప్పుడు కూడా డిటర్జెంట్ వాడచ్చు, నేను రికమెండ్ చేసేది ఏంటంటే ఎప్పుడు కూడా మీరు జెల్లే వాడండి. లిక్విడ్ వాడడం వల్ల మీ వాషింగ్ మిషన్ రన్నింగ్ అనేది లైఫ్ అనేది చాలా ఎక్కువ రోజులు వస్తుంది అనమాట. ఇప్పుడు డిటర్జెంట్ అనుకో, డిటర్జెంట్ వేస్తే దీన్ని మీకు తెలియకుండా దీని బ్యాక్గ్రౌండ్లో నాచులాగా పట్టేస్తుంది డ్రమ్ము బ్యాక్ సైడ్. అదే మీరు ఇది వాడారంటే, లిక్విడ్ వాడారంటే చాలా సేఫ్ అనమాట. లిక్విడ్ కూడా చాలామంది ఇక్కడ ఇందులో వెయ్యాలా అని చాలామంది డౌట్ ఉంటుంది. అలాంటి డౌట్ లేదు, ఇందులో వేసేసుకోవచ్చు. ఇందులో వేయటం వల్ల కూడా చాలా బెస్ట్ అనమాట. మీరు ఇందులో వేసినా కూడా ఇటే వస్తుంది కాబట్టి డైరెక్ట్ మీరు క్లాత్స్ మీద వేసేసారంటే మీకు ఎలాంటి టెన్షన్ ఉండకుండా ఫ్రీగా అయిపోతుంది అనమాట. సో ఫ్రెండ్స్, చూసారు కదా ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మీకు అలాంటి డౌట్స్ ఉన్నా వీడియో కింద కామెంట్స్ చేయండి. మా ఛానల్ మాత్రం ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి.